ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ရွှေကျဲလေး YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။နေ့စဉ်ဒီတိုင်းမှာစိတ်ဝင်စားဖို့ကောင်းနေ။ဇလံကောင်းများစွာကိုတင်ဆက်လို့ပေးနေပါရစေ။ဒီကနေ့မှလည်းကျမတို့ပရိသတ်တွေအတွက်လက်တလုံးမှတင်ဆက်ပေးနေတယ်။စာရေးဆရာတရိဆက်ကရဲ့မနောဝိညာဉ်မှော်ဆက်ရှင်စုတဲ့ဝတ္ထုရှိဇလံဒုတိယပိုင်းထပ်မံတင်ဆက်တော့မှာဖြစ်ပါရစေ။ဒီကနေ့တင်ဆက်မှုမစခင်မှာတန်ဆန်လို့ Channel လေးကို Like and Subscribe နဲ့အားပေးဖို့လည်းတောင်းဆိုချင်ပါတယ်။ဇလံတက်တွေတင်းတိုင်းသိရှိစေဖို့အတွက်ဘေးနားမှာရှိတဲ့အချက်ပေးခေါင်းလောင်းကိုလည်းနှိပ်ထားပေးပါရှင်။မာရက်ထွန်းစရာချက်တို့နေတဲ့ရွာမှာဟိမဝနာတောင်ချင်းနဲ့မဝေးလာတဲ့တောဆက်တနေရာဖြစ်တဲ့အင်ဂျီသိမ့်မများလာပဲ40ကျော်50ခန်းသာရှိတဲ့အများအပြားတော့ကလားလူမျိုးတွေဖြစ်ကြပြီးမြန်မာအစရှိတဲ့အခြားလူမျိုးတွေလည်းရှိတယ်။တရွာလုံးငွေကြေးဥစ္စာပြည့်စုံတော့မရှိပဲလက်လုံလက်စားတွေပဲဖြစ်တဲ့မာရက်တို့၃ယောက်ရွာကိုပြန်ရောက်လာပြီးတော့နောက်ပိုင်းမှာအရင်တုန်းကအေးအေးချမ်းချမ်းရှိလာတဲ့ရွာကလေးဟာညစဉ်ညတိုင်းလိုလိုကြောင်ရုံထိတ်လန့်ဘွေရာတွေနဲ့ကြုံတွေ့လာကြတယ်။ညအချိန်အမောင်ရင်တန်းလာတာနဲ့တောဆက်ဘက်ကခွေးဦးတန်းခွေးဟောင်းတန်းတွေစူစူဝါဝါပေါ်ထွက်လာလေရှိတယ်။အတန်ကြားရကိုလှမ်းကြည့်လိုက်တော့မဲမဲတရံတွေလှုပ်ရှားသွားလာနေကြတာကိုလှမ်းမြင်ရတယ်။ခွေးဦးတန်းတွေကြားရပြီဆိုရင်တော့ရွာတွေကကလေးငိုတန်းတွေကတနေရာမဟုတ်တနေရာမှစီကနေလောင်ကနေပေါ်ထွက်လာတတ်တယ်။ညနေပိုင်းရောက်လာရင်တော့ရွာအနောက်ဘက်ကအတန်အော်အော်ကြီးနဲ့အော်တန်ကိုလည်းကြားရတယ်။ငါပစ္စည်းပြန်ပေး။ငါပစ္စည်းပြန်ပေး။အဲ့ဒီလိုကြောက်လန့်ပွဲရအတန်ကြီးကိုကြားရတော့ထိတ်ထိတ်လန့်လန့်ရှိနေကြစဉ်တချို့ကလည်းအရေးစွန်ပြီးအတန်ကြားရကိုလှမ်းကြည့်တယ်။အဲ့ဒီအခါပိုင်ဟောင်းလောင်းဖွင့်ပြီးထွက်ကြနေတဲ့ခွေးအဥခွေးတွေလက်တစ်ဖက်နဲ့ပွေကင်ထားတဲ့မဲမဲတံအဖိုးကြီးတယောက်ကိုတွေ့ရတယ်။အဲ့ဒီလိုညစဉ်ညတိုင်းကြောက်လန့်ပွဲရတွေကိုတွေ့ရတော့အချိုလဲတညာလုံးမအိပ်ဝင်တာကြောင့်ထိုင်းနေကြရတယ်။အရိယအတွင်းမှာရွာတွေကကလေးတစ်ယောက်နှစ်ယောက်လန့်ပြီးရုတ်တရက်တိဆုံသွားတယ်။နောက်ပိုင်းရောက်လာတော့လူကြီးအချို့ပါတိဆုံညာပြန်နေ။ကြောက်မဖွယ်အတန်ကြီးကိုညစီညာတိုင်းကြားရပြီးမဲမဲတရံကြီးကိုလည်းတွေ့ကြရတော့သွေးလန့်ကတိဆုံသူတွေတယောက်ပြီးတယောက်များလာတော့လေ။ဘာကြောင့်အဲ့ဒီလိုဖြစ်တာကိုတော့ဘယ်သူမှမသိဘူး။ကာယကရှင်တွေဖြစ်ကြတဲ့မာရက်ထွန်းစားနဲ့ရာချက်တို့၃ယောက်ကတော့ဘာကြောင့်အဲ့လိုဖြစ်နေတာကိုရိပ်မိတာကြောင့်ပို့ပြီးတော့လေကြောက်လန့်နေကြတယ်။သူတို့၃ယောက်ထဲမှာမှပို့ပြီးတော့ကြောက်တတ်တဲ့ရာချက်ဆိုသူဟာညအချိန်ရောက်လာရင်နေစရာမရှိအောင်ထောက်လန့်ကြိတ်ရနေကြတယ်။အဲ့လိုကြောက်ခါမှညစဉ်ညတိုင်းလိုလိုသူ့တဲနောက်ဖက်ကအတန်အော်အော်ကြီးနဲ့လာအော်နေတော့တယ်။ငါပစ္စည်းပြန်ပေး။ငါပစ္စည်းပြန်ပေး။အဲ့လိုအော်ယုံမကမဲမဲတရံကြီးကတဲနောက်ဖက်မှခောက်တော့ခောက်ပြန်ရှောက်နေတာကိုတွေ့မြင်ရတော့ရာချစ်ရဲ့ကလေးတယောက်မှကောက်ခါငေးကားဖြားပြီးရုတ်တရက်တေဆုံသွားလေတယ်။အဲ့ဒီအခါရာချစ်ကကြံရောက်စီကိုတွားပြီးတော့မိမိတို့ယူလာတဲ့ဗရက်များကြီးကိုမူလနေရာကိုပြန်ပို့ပေးဖို့ပြောပေမဲ့ကြံရောက်ကလုံးဝလက်မခံကြဘူး။နောက်ဆုံးတော့ကြောက်မက်ဖွဲရအန်ရဲကရာချစ်ရှိရာကိုရောက်လာတယ်။ကလေးတယောက်တေဆုံပြီးနောက်မှာမိမကလည်းမနေဝင်တော့ကလေးတွေကိုခေါ်ပြီးသူ့ရဲ့မိဘအိမ်ကိုပြောင်းနေတယ်ရာချစ်ကတော့သူ့တဲမှာစိတ်နဲ့နွားတွေမွေးထားတာကြောင့်ပြစ်ထားကဲလို့မရတော့ကြောက်ကြောက်ရွံ့ရွံ့နဲ့ပဲဆက်နေရတယ်။တညတော့အိမ်နောက်ဖက်မှာအတန်အော်အော်ကြီးကြားရတော့ထရံပေါက်ကချောင်းကြီးလိုက်တဲ့အခါနွားတင်းခေါက်အဆက်နာမှာဝမ်းပိုက်ကနေထွက်ကြနေတယ်။ဥရီကိုလက်တစ်ဖက်နဲ့ပွေကရက်နေတဲ့ကလာအဖိုးကြီးကိုတွေ့ရတယ်။ငါပစ္စည်းပြန်ပေးပါ။ရာချစ်ရှိရာကိုလှမ်းကြည့်ပြီးလက်တစ်ဖက်ကိုစန့်တန်းပြီးတောင်းနေတာကြောင့်တဲပေါ်မှာမနေဝင်တော့အိမ်ရှိပေါက်ကဆင်းပြေတော့ ड़ी ဒါပေမဲ့မလွတ်တော့ဘူးသူအိမ်ရှိအပေါက်ကဆင်းပြေတဲ့အခါအိမ်ရှိပေါက်ကမှကလာအဖိုးကြီးကရောက်နေတယ်အိမ်ရှိမှာအခြေအနေမကောင်းတော့နောက်ဖက်ကဆင်းပြေဖို့ကြံမြန်တော့လေကြောက်စရာကောင်းတဲ့မဲမဲတရံကြီးကအိမ်နောက်ဖက်မှာရောက်နေပြန်တယ်နောက်ဆုံးတော့ဘလို့မှမနေဝင်တော့တဲ့ဖြစ်အတန်ကုန်ဟိခါအကူအညီတောင်းလိုက်တယ်လာကြပါဦးမျိုးကဲကြပါအုံးအဲ့ဒီလိုအကူအညီတောင်းတဲ့အတန်ကိုအနီးပတ်ဝန်းကျင်ကကြားတဲ့လူကကြားလိုက်ရပေမဲ့အဲ့ဒီအချိန်မျိုးမှာဘယ်သူကမှအပြင်းမထွက်ဝင်တော့ဘူး။ဒါကြောင့်ရာချစ်တယောက်ငေးသံပါအောင်ဩခေါ်ပြီးအကူအညီတောင်းနေတော့လေ။တယောက်မှထွက်မလာကြဘူး။ညနေပိုင်းအချိန်ရောက်လာတဲ့အခါရာချစ်ရဲ့အော်တန်ပြောက်သွားတယ်။နောက်တနေ့မနက်ပိုင်းအချိန်မှာရာချစ်အိမ်ကိုသွားကြည့်ကြတော့နွားတင်းကုတ်ရှိမှရုပ်ပြက်စင်ပြက်အသက်ပြောက်နေတဲ့ရာချစ်အလောင်းကိုသာတွေ့ရတယ်။ရာချစ်တေဆုံသွားတဲ့အခါကြံရောက်ကမိမိတို့အလှည့်ရောက်လာလိမ့်မလားလို့တွေးတော့ကညာစွာကြောက်ရွံ့နေကြသည်ဘလို့လုံမလဲမာရီငါတို့ဒီမှာဆက်နေရင်တော့
Di apo ji te ye lai la ma a mame. Di ro ti hua ga ni twa pi za yin. Po ma ka mu la. Ba lo pi za ma le. Na ting ra sa yua ma. Nga a miu ri shi le. Eri go toa ni ya yin ma ka mu la. Pi ba ma la. Eri yua yi an na ma le. Sakan cha ni le sa ta ri le shi le. Nao bi. Nga ro se se re lu le shi le mu la. Do ja nga ro mien bi. Ma mi toa yin yo ma ka pu la. Ma mi ro le ba pi le. Nga ro lo ke ra ri. Turu mina mama hota, Bama lulu mia bau. Marika pioro, Tonsale malawa yama, Mani wino, Eri aja a si a time pulopo, Tabo du yare, Eri nama turu watari, Badam yau bian yu tabi, Neota yua tabi tare, Turu malawa yuani, Nathan rasa yama, Atangi wira chow, Dota niu piatoga doyare, Ne chima, Dolan kima kato do tabi, Nya a chain yau de a car. เต็มจีรีวอตักค่ะแต่ยอดเลยไอ้จ่ายอะไรนี่แบบเฉยมาเจ้ามาพยายามมาดูยาตัวเลยเนี่ยเฉยยาวอะไรเฉยมาวันไปห้องลองเปลี่ยนไปทว่าจานี่เรื่องอุริโกเลือดพันเนี่ยป่วยท่าเลยแต่ยังยาวลาบีงาหาเปลี่ยนไปงาพี่สีเปลี่ยนไปเนี่ยแต่ยาลงชาวลันดาบีโมลิงานี่เฉยยาวมากวยเปล่าตัวเลยในยอดตาเจ้าเจ้าลันลันเนี่ยทว่าพี่จ้ารอในเต็มรสชาติเนี่ยนี่ล่ะเรื่องข้ามาเรื่องเสียเทมา อดีตมีโอเวนลาเร่แต่ชาวโรมาฮอบูแต่เราอี้อดีตกองบีแต่มูจิมาเร่พระมียาจิโอมีโอโกตัวยาวยองชายงวยจิมยองมียาสวยยาสีมาวตัวสามีเร่เอริงวยรีเน่ตัวบ่าวโกทูทาวิงเสียงเอจิมาลบีลูชานาบ่าวโกเชชิยองในมาวเลดรีมีเร่ตาจังพระมียาเน่ปัตตาเต้วิสุอพอพีเต้ทงสาวคอยมาปีเจนเอาเอริลูเสียงหนุ่ยเวนลาเร่ค่ะทงสาวบ่มาอากาศเจนีโรเร่ เอริลูอาจารย์สิวันนั้นเนี่ยอาคุยงงงูช่องนี่เด้แต่ยามาท้องซาอีเปียวเจงูสั่งปีรอเปียวตัวร้านเนี่ยเจ้าดงระดงงูชูปีงงูทุ่งชาไลเด้เกะกว่าอ๋ออะไรน่าดีมาตีจ้าเอาเขาเรียกมาปลาลายเด็มยาวเนี่ยเชียวว่าหน้าชะต้องใจใส่ชาไลเด้ปีรอบัดเดียวหูชูปีรอทว่าปีตัวรีรอเลยอู้กังงูเจ้าดงเนี่ยอัดทุกขยายออกมาเกะเชียวว่าด้านเนี่ยอัดทุกขยายเลย ท้องสาหามาตีดีเบอตั้งงวยงวยเจนี่ดีเลยเฉยงาเลยตอเรียมาเมย์มาวันนี้เซเว่นสี่ดีเลยท้องสาหาแต่ยาแต่จะมียากะพิจารณาจากนี้ยามามาท่าไหนโนเบแต่เอ็นเอเนตานี้อยู่นี่อะไรเอริอาใครมาเบตุสีอาตัวเตยวีลานี่เดเมย์เมย์แต่เรื่องงวดนั้นมียาเลยแต่การเตะขัดจุยลูกชายน่ารักกว่าเอ็มยี่นี่อาบีมาเอริแต่เรื่องงวดจุยอาราเลยพี่จีปัตมารอมาเรียมียาแต่ชอบยันเล่าลีตาลาลู เทียนบีโร่เลยใส่ปูตัวเลยอันน่ายาวลาโรมาหม่าหอมมันตียาเลยอุริโกเล็ดพ่อเนี่ยป่วยท่าเลยแม่แม่แต่เรื่องยิบเอ็ดเจเอริแต่เรื่องอ่ะท้องสาวน้ำมาเยบีอาจารย์จะเอางงจีนี่เลยเอริอาใครอาจารย์เลยมาท้องสาวเดียวอาจารย์มาช่วยเอาไทยแลนด์นี่รอเลยอาจารย์จ้ารอแม่แม่แต่เรื่องอ่ะตู้อันนี้มาเปลี่ยนเลยทว่าตัวเลยท้องสาวเลยทายาก็เปลี่ยนอ่ะแต่ที่ไม่ตัวรอเลยน่าจะจริงแต่ที่เปลี่ยนยาลาเลยค่ะอู้เก่าเนี่ยโกบมา ตาแต่ยารีอาหน้าจริงใกล้แค่นี้ตัวเลยตัวก็ตัวอัตมาตีมาแต่ที่พิมีลาเลยอาเปย์ยาวนี่ราบาลเลยลูกตัวโตก็มีลมพ่นจีไรต่อตัวยาวนี่เรนี่ยามาเจ้าก็ตะคุอัตเวมาพิมานเลตียาเลยตัวเนี่ยมันนี่มาเวมาเลยมีบงตะคุสีเลยมีบัวก็อปุ่งวยรีก็ขันซานี่เดียววิดนารีก็อาจารย์เต้นตาตาหมูยาสีเลยเอรีน่าเปลี่ยนปีโตเลยไอพี่ตัวเวเน่น่าจะจริงแต่ที่ยาลาเลยค่ะแต่ยาแต่จะจุยา น่าจะมุ่งวิ่งหน้าเรื่อยๆต่อตั้งยอบานี่เลยดีจะจริงแต่รีบยังยาลาเลยค่ะตัวอันนี้อยู่ลู่เดียวยาวลาเลยมอจีไล่เดียค่ะโชคดีเดียวพิมพ์มันตียาเลยผิวพรรณหน้าขมวยมองเส้นมวยเรียบีสบินวิ่งว่าปะเข้ามาที่ไว้จานี่เลยปลาลอยตัววิ่งงูชงท่าเลยเต็นท์ที่ยาลาวิลาจะน้องเพียวนี่ได้เลยจะน้องนี่ได้กูเลยยาวนี่ได้มาเต็นท์ตัวอันนี้ไม่ใช่หรอวะวุจะน้องตั้งกูอักขุโลกเกตินปีเดียจ้ะจีสุดที่มาเรียกี จะน้องกูจีสุดที่ยามาเถอะเต็งเจ้าหัวลาพี่อ้อพี่อะไรวันนี้งูไปจีสุดที่ยามาบ้าอะไรสักการจังสิเทมาอันอ้อตัวมีเดวันนี้เขาละเปล่าวันนี้เลยเต็งโน่ตับเชลัยเจสารู้จีเอวันนี้ไม่พอฮึเต็งโน่สารู้ที่ยากูตับเชลัยเขียนมาเขาละท้องสาหามันยินตารอราจ้าอันมาอาจารย์วันขันลายยาเลยเขาเขาไปเต็งโน่สารู้ตั้งไรเดจ้าสารู้จริงจ้าเต็งนี่จ้าเลยอันมาโน่เอริสารู้อะไร มาเล่าอะไรอยากจะคุยว่าเล่าแค่ไหนจ้ะเนี่ยพยายามจริงจ้าเต้นนี่เรื่องลูกไปตุสิกาเต้นนู้นอยู่แค่ไหนบรามยังกา
अच्छा महोपू ना भैया यूटू ये मेरा लोंटा पापे ऐडी से काजो मेरा सो ठेला डोंलो डाली रे अरे बड़े मेरा ने सने भी चामा पे गाने पिया पिया ड्रीओले पिया बिरो तेरी याला रे सारू जी याले तू बियोगे रे आगू तो कहाँ जाए अता तेगे याबी तेरो ठेला ले तेरो अते सोने तेगे याबी महोला मामा अकूले सारू जी ये वन्यिंगा चनो ठें याव लाबी तें अता को के बीबो अकू अन्यी लाडांगे रे भाजांग ले टेगे लो तें दे द्वागे ये परम याने तसाइने लूरी को गले जाचे वन यारो मामा हो पु तें अता प्यांशे मा तसाइने लूरी को गले जाचे या मामा होला चनो कारो लूरी याव अता को के लाई टावाबे चने तन प्योसोगा ठोंसां कोडे गाँव मामा ढाईयारी को सिकू पीरे ठोंसां से इतने मारो संचे लारे विन्य लोगा धारी अचाऊ ट्वीटो ने मिले विन्य में लोंलो अमी पेठारे बड़े म्याजी हो सुसां द्वारे मारे हा लंडे चालो अने म्यू म्यू ने ट्वीयारी नौसां डोरे मा वों प्योटकाऊ ने पपिंग टूरो अदमते आउ पी ते पेंचे ये मावुं याँ नासें, तटी मेले त्वाली रोडे, तो तटी प्याया लारे खा, ढाया ढंचा टू अशेंजांग प्याने रे, मारे हाटे याँठे, पलो माँ कही मस्सा नाई में, डोका टू नीसें डोटा लारे, अपोजी टी याँने मिंगली का, कं आली हो स्वा टू रो, श्वाओ को द्वागा कुता बीरो, ढाया ढंचा टू प्याऊं जीसू टे मारी, चनो निकाल लाया भारो ये जीसू, प्यासा पामे, मलोबा उ माये, केठाई लो के बिया रावे, गरुआ पलुमा तो बहुत ठावा उ, डाटे, मिया बे माने राले, मारी का, बजट है ट्वीट ना मेरे खूब प्योलाई डे, डाटे, मिना मे बदुले, मालावा, ना मे उल्लू प्योलाई डे, मिया टियो डे पेड़ वालो पेला माले, दिलो सोने ले योगा प्याऊ मावे कई सचिन सपोगे दिमारो भामा आना सियामलू दिलो ने मारे टियाओ ऐ इमा सनी यारे अप्याऊ योगा सोधी मा स्वेमी कुताया रखा लारो तू योगा मा अम्मी में प्याना ना जाऊं ऐ इमा वे सनी यारे तू नेरे इंगा मितासे उतांग योशीरे अपोई ने मेगा ऊ ऐठी प्याबी तमी प्यातुगा मारी प्याटे ताता तमाटा उपचेते, तू आ मारे को, ऐ मौखोटे बीचे मुझाराओ, ते मची न पु, अठूते पिन तू मे माओ से मचारा पचेते, जाहे का लोशीरे नियावो, न्या ऐ न्या नी त्वायारो, ऐ ये काम पी, यो ईगली अते एंटिंग शीरे, मे माओ पचेतू को मारे ने से मचाओ, ठाबे मेले यो कमा पचेतू का, खोठारा जाऊ मब्योधाओ, तू � बेदवा में मती रे अच्छे अम्मी मशीरे लो इमो मा अलग आटे जुए ठारे लो मचार चाप योरे तू ये मई मा पियते मारी ओले ने याऊ चेंटुए रे अखा पियोरे ने अने अठाई सेंजे नो होलू ने नीरा ठाईना गत्ते मचाई पु चौगा भालू ने लो ले भाजाऊ तू वो प्यूसु पी नीरा ले ओ डारो अबा प्यूसु खाईनो प्यूसु पिया निडो ने याँ सलों से प्या पीता मैं पीना लो नवता यामा अतं प्यूरे टकाऊ जीओ म्याऊ प्या का चेमाऊ प्यो सोरे चाहे अठें लुए में सोले अठें लुए सी आवे मारी सोरे में महा मारे इमो याँ लागरेगा चाहे पीरो से हुन सानी रे लुगो से हुन सादलो मारे ने अटु पालारे अठो कोले से हुन सानी रे ऐरी अठो को मारे टियाँ � मारे टियो ऐडी अठोको लगा मचावे कयू साइमानो ये मिले ये छोटा यंले शुदा नौ सौ अपो बाद यंटा ऐडी अठोको खाजा मचावे शुदा ले शीले टनी अपोजीले एमा मशी जाओ जाओ फिर तू जाहे माले टचा युआटे युआगो नुआता तुआनी रो एमा नियो ठे जाने अखा मारिया टाइयारी को सेठे बीम मिले कोमाला चमारो चनो अता को अकुलो के टेम पीठा रा जीसू टेम मारी मारिया मारे जॉब अम्मा डायरी को पुपू का क्या प्यूसू पीये मेरे डायरी प्याऊ तोयी को माला पे उतो माले म्यो तो आवूरो से कुठा रा भाभी
Maria, Mari Kajama Amyete Tari, Ato Ajango Mijinoli, Sego Choti Tayari, Komalo Jama. Ako and Yitanzia Taku Shiloba, Bioli Mari, Mari Rua Janoye Jesu Shinri, Danine Ako and Yimuso in Bia Mabo, Adilu Biola de Aka, Maria Tuye Jobama, Taipa Tali Lide, He? Mari Balulo Dale, Doja Aba Biana Lue Pipi, Maria Yaujave Pipi, Biana Lu Mindoy in Limitindo, Masoe Mane Gomalae, Abale Mutoma Bianyame, Jahikaro Huyama Ayamuan Dabi, Now the name of Yana Mava, Jama Aku and Yama Mahobau, Gomala, Dia Dwayne Jamaoba, Dabare Kodawa Lai, Arizaka Jang, Mari to go long to Bu Dwari Day. Oh, Mapiena Mabu, Doja Mario Jati Dwayne, Noga Laila be Dale me. Oh, Dia Drabamia Puzia Shidale, Tulaga Long Pinin Bida Babeha, Duale Aya Downiai, Janao Sing with Arama Mahota, Jamao Madanao Lai Lu. Mimaru Mayane, Piaion Pio Sure. Mari Halle, Naupama Dimpatari, Maria Tiritigo, Malosana on Pianibi, Dagolong Tubu Nidore. Me, Yaujao, Minchello, you target a Mahopula, Mari. Oh, Loma Mahopu. Luzi atin Pisa Luda. Maluita Luz, you la Yara. Jamatu, Loma Machinaimu. Shibuaga, Yiza Jamila Matiu. Goma Lao, Mimi and Jimmy. Say Tia Nita the Bojanida. Gomala Dwani, Jamao de Kate Kodwaba Nolu, Bodhi Boda Loka Pioso Lido, Mari Mati Makanai Nobe, Maria Golong Ligo, Dene Jaja Pian Patala Lidori. Now by Yadri Maro, Apozine Rajato Mashizare Ema, Nayaute Jane Echema, Lolo Lala, Chisakan Punyari, Mari Hale Tayari Tatabi, Napia Yogale Tatadwabi Pipime, Maria Maya Goyatema Mini Rajang, Shio Kayima Sanaime Shinide. Eddie a cheat and eagle. Yaja Pietu Chahiga. A dan a thin yammy dolly. Bada coma of your way. And a chee chee she needy. Ama she needy a chema. Pedu nema zagama of your way. Noa leliama don't beauty. The gaujiu dam yanni on twinny dolly. Marito ne yogaro. A chin ne jong ebi. No maro a chapa maga yuma pumi way. Shake ye a drata diamond swing with jarry. Goma la. Bale mari. Jamao to get chit the lie. Chitabo, Marie, Marioi, Chitabo, Chillo to go long bone or tarabe. A coaching a tea, Mayon de Ula, Zoma Bibia, Zomari, Dapi, Marie Mirao, Maman Pimalai, Ba me male, Mili, the charum hobau, Gomala Kajarema, a mere tetare etema basile, Matija mane, Marie, Bale, Gomala, Jamao, Mayon lo Mabiorala, Dilo so in Jama Chitalu. တကယ်မချစ်ဘူးမဟုတ်လားချစ်ပါရဲ့မာရီယေဒါပေမဲ့ဒီအကြောင်းကိုတော့မပြောပြရစီနဲ့အိုးမရဘူးမာရီယိုတကယ်ချစ်ရင်တော့အမှန်အတိုင်းပြောပြရမှာပဲလို့အတင်းအာရမပူစားတော့နောက်ဆုံးမတတ်တာတော့ပဲပရမညာအကြောင်းကိုပြောပြလိုက်ရတယ်အဲ့ဒီအကြောင်းကိုသိရတဲ့အခါမာရီယေမျက်နှာလေးမှာဝင်းပါသွားလိတော့တယ်ဒါဖြင့်ကိုမာလာမျိုးတော်မှာအဲ့ဒီပရမညာကြီးကိုရောင်းချဖို့သွားမှာပေါ့နော်ဟုတ်တယ်မာရီယေ ဒီဗရမများကြီးကိုရောင်းပြီးရင်ကိုနဲ့မာရီတို့နှစ်ယောက်တတလုံးမပူမပင်ရတဲ့ဘဝနဲ့နေကြရတော့မှဒါဖြင့်အဲ့ဒီဗရမများကိုမာရီကိုခဏပြပါလာရင်မြင်ဘူးတဲ့ရှိအောင်ကြည့်ကြင်လို့ပါလို့အတင်းပူစားတော့နောက်ဆုံးထုတ်ပြလိုက်ရတယ်မာရီယာဗရမများကိုလောဘဆိုးတက်နေတဲ့မျက်နှာနဲ့အပြင်းပြင်းအလန့်လန့်ကြည့်နေတယ်အမလီအဒီလိုကြည့်နေရင်မှအလန့်တကြားအော်ဟစ်ခါဗရမများကိုလှုပ်ချလိုက်တယ်ဘာဖြစ်လို့လဲ
ဲ့အမလေးကြောက်စရာကောင်းလိုက်တာလို့ပြောဆိုကနောက်ထပ်ဗရံမြောင်းကိုမကင်ဝင့်တော့ဘူးမာရီလည်းစိတ်ထဲမှာထင်ကနေဖြစ်သွားပြီဗရံမြောင်းကိုအိတ်ထဲပြန်ထည့်ကခါးကြားထဲမှာပြန်သိမ်းလိုက်တယ်တနေ့တော့ဂျာဟစ်ကပြောတယ်မာရီငါ၃ညအိတ်လောက်ခီးကြီးထွက်စရာရှိတယ်ဘာသွားလုံးမလဲငါ့အလုပ်ကတားတက်တဲ့အလုပ်ပဲနွားတက်ဖို့သွားရမှာပေါ့ဒီမှာဓာသွေးထားတာမမြင်ဘူးလားခေါင်းမွေးတောင်ရိတ်ချလို့ရတယ်နွားလေပင်သာဆွဲလိုက်လို့ကတော့တစ်ချက်ထင်းနေတိကနေပြတ်ကျသွားနိုင်နေအရင်လိုပြောပြီးအယောင်တလက်လက်ထနေတဲ့တကောက်ကြီးကိုမာရီမျက်နှာရှိကိုဝဲပြတော့အလံတကြားနောက်ကိုဆုပ်လိုက်ရတယ်အဲ့ဒီအမှုအရာကိုကြည့်ပြီးဂျာဟစ်ကသဘောကျစွာနဲ့ရှိလိုက်တယ်သူ့မျက်နှာမှာတစေတရေစီးနေသည်ပမာကြောက်မက်ဖွယ်လေကောင်းနေတယ်ဒီကမိတ်ဆွေကိုလည်းမှားခဲ့ပြရစီဗျ
Jom si rong jom mi ma gu, sao sao bi lai ba. Ma re go miya tao ni ji ne ji ga, lan piyo ta pi, xo yang yu kong yu piya lai ya li de. Adi nao ma, cha yi ha ta kao ji o tan pi, ee mo ma sin toa li ro li. Adi akha ma bi, ma ri ro niyo ma ta piin cha nai bi, ata wa ang siu nai cha ro li. Tu ji ya ra, go ro niyo ye a chong o ye mi ni de bong miu be. O, ye mi ro le pa a yi le. Akhu, tu ya cha cha khe yi toa ro. Jamaro ato akhoin a yi bebo. Tu piya ma yao la ke. Jamaro twa pi cha yi ma gao mu la. Dali gao na ve. Eri ya te ma ma. Uke ti ya le paya we jin pa bo. Alo shou ni ro paya chao ma bi. Si ni bi piya ma lao. Da chao. Marito ni yao ha lo lo la la. Akhoin a yi ya ga piyo chen na yi piyo ni de. Ni na bai a chen yao la de akha. Shwa de ma kui hao na nui. Su su wa wa po twa la de. Kana cha ro. Marito te nao pato me me tada nyi. Chin ka la ni de. Eri lo chin ka la ni da gu. Eka ne ma a piyo lo ni de. Marito ni yao ha. Tati ma tha mi lai cha u. Ma cha ke ma bi. Tebo go ta la de chi da nyi o cha la ya de. Pata ma ro. U kai ti piyan la de lo ten lai cha de. Akha pa wa to ma ma ji la ya to ma. Ma ho ma le ti ya de. Hi? Acha ma ho pu. Da gao ji kain tha re. Cha he bin phe to re. Hmm? Cha he. Maria payo paye phe ni de. A wit dui ho kao wet lai de. Tu be ma mare ka le lu le tha re. Akha pa wa ma. Cha he ka pe ya ni da cha. Pye pao le pe ni de. Phao bian ne mai ma. Akhu lo ba nyin au ma le. Chama o a the ma lwe ba ne ko cha he ye. Chama saip ba lo akhu lo phe ya da ma ho pa u. Ai ma bdu ma ma shi ro. Akha ne ho win la bi. A tin a ra ma jan si lo da. A khu lo phe ya da ba. A ta ko chan da pe ba shin lo. Cha he shi ya go twa pi ro. Che ta long pha kha taung ma ne. He? A cha ma ho pu. Da kao ji kain tha de cha he be phe twa re. He? Cha he. Maria phayo phaye phe ni de. A wet dui ho kao wet lai de. Tu be ma ma re ka le lu le tha re. A kha ma wa ma cha he ka pe ya ni da cha. Pye pao le pe ni de. Phao pyan ne mai ma. A khu ro ba nyin au ma le. Jama o athe ma lwe ba ne ko cha he ye. Jama saip ba lo. A khu lo phye ya da ma ho pu. Ai ma bdu ma ma shi ro. A khan ne ho win la pi ro. A tin a ra ma jan si lo da. A khu lo phye ya da ba. A ta ko chan da pe ba shin lo. Cha he shi ya to twa pi. Che ta long pha kha taung ma ne. A ri ya kha cha he ka. Thwe thwe thu thu pyan pyo ma ni ro be. Chi ro ko phat ywe taung ma ni de. Maria sapin ko lat ne pat kha swe yu lai de. A ri lo pa la de a kha. Lat the ma ta khaw ne. Le bing o phyat cha lai daw de. Maria ta chak khle ma bin. Ma o nai me khong pyat twa ro de. Da ba me tu ma lat na pat ka. Cha he ye chi ro na chang ko tai phat tha de. Maria ha a ri a khwin a yi ko. Lat lo ma khan me niya ma wong ka ne tha ga thwat pi de. Cha he ka naw ka ne. Da ne lan khau lai be me. A ne ngai da thi twa ro de. A pin yao da ne. A tan gong hit o le de. Mario cha he ta lai be pyo. Lau cha ba o. Ke cha ba o lo. O he a ku an yi taw no. Shwa da rui yao la cha li de. Cha he ha le gong ma shi ro be me. Mario lan na pa ka. Tu chi ra go tan pa tha bi. Ba lo ma kwa cha lo ma ya ro. Pi lo ma ya ro ra cha. Shwa da rui yao wang yong pan si jin o kan lai ya de. Te be chong ya ra cha. Pi mi pi ya pi twa de ma ri ma. Nao sao no do sa tani ya ma. Sao tha de te ta long si ya go yao de a ka. A mo lo ngā le cha twa li ro de. Eri te re si de yua ma. Tu twa pi la de yua ne. Mo wi la u. A chay mi miya cha ong tari me twa re ma ti u. Tu tari piang ya la de a ka. Te ye tui ne pang win chi ma. A mao ye tui pang nua ni de. Ma la ma ga ma. Vi de da rin thong tha ra cha. Pang win chi ngô ro mi ya de. Ma re ka gab ya ke ya cha lai de. Eri ka ma tu la na pa ku. Jo ne chi tha cha ong ti ya ro. Miya swa thay lan twa li de. Kana cha ro. Sabin shi shi ne mo se mui. Patai mui ri shi li ya swa shi ni de. A po ji te ya wen la de. Cho ko ba chao pan tha ra le. Pian lo pe ba pia. Ma re ka o pio de. Lo pe ma ba kwa. Mi ho ti pa wa ka lo ang ko ngaan lo pe ma. Hi? A po ji ye. E di e sa sa ka chao. Si te ma ne ne ro lan twa de. A po ji ya. Tu ne ma ni mo we ma ne la thai ne. Pe rai ane a tha mo. Mi na o kao swa ma mi ya o. Me na me ma re ma ho la. Ma ho pa u pia. Ma la ba. Nga o nya ma ni ba ne kwa. Me na me ma re su ra ngaa ti de. Ma la su ra ga tu miya me ma o. Cha kho re na me ba. Eri lo a chao nai lo le. A khu lo kwe bie wa bie bie la ke ya re mo la. Kham ya ga. Di a chao nui u ba lo ti ni ra le. Nga le di a ni to wai ma. Ni ra ve kwa. Ma ti ve si ba ma la. Le ni si ya ga ne.
เลี้ยงเงินได้ไม่มาหรอเสียเปียบีรอตียาบีหมดละไม่ต้องปีไหนหรอกล็อกหลังเกล้ามาห้องเองเสียเปียบีตีราจ่ายอบอ่ะพ่อจี้อาตัวจางอูขยี้เสียด้วยจ่ายเปียบีนี่ราจ่าอ่ะทุยทุ่มเงินเจนเอาขมยาตีอาจางหนุ่ยตีนี่มาหรอป้าทุ่มมาเลยเปียเจ้ากูตัดล็อบบี้วะล็อบบี้มาบอกว่างาตีเจน่าตีบีไม่ยอมเปลี่ยนล็อบบี้มาวะลูกพี่ก็มีบ่เนี่ยมาทุ่มใส่ถ้าได้ทุ่มชนได้ตัวอายาจะคู่กับสวีทเท่าไรจี เอริเอียหาเท่าช่างมาเอาไปแต่จงจะช่างหัวเย่เย่นี่นี่เอาไม่พอทำมันตียาเลยประเดี๋ยวเอาไปมาทากันเลยเฮ้มันมีอะไรเนี่ยสักข้าเจ้ามาเรียกกันเล่นเพียงตัวนี้เลยไปเอาประเดี๋ยวเลยอะคุมาไม่ตีเจ้าสามวันนี้วันนี้กว่าวันนี้มีลูกอันนี้ไปทาร์ประเดี๋ยวมีดาบไม่รู้ต้องยังสารุที่เดียวก็ตบีตุสียาชูลาเกล้าเลยเดียวก็รอยว่ามาเรียนอันที่สุดเนี่ยตียาเลยจันเดียวก็เลยเล่ามาเรียน มิ้นตาลูตีเกียบีอะคุมิ้นอะไรเวชีรอเร่ขมยาตีอาจารย์หนูพะลูตีนี่ร่าเลยอะคุมารองอาพะลูตีเดลีโลมิ้นมันนี่วันนี้รอกว่ามิ้นตีลูเล่พามามาทูรอบาบุงามิดาอุปีซามาประเดี๋ยวมีไปมาเลยมารีอามันยินตาโรทาบิเมเล่รวยรวยเนี่ยเราไม่ไปลูบุเอริอาข้าพูจิยามีปู่ทาร์เดตันจงกงสวยอยู่ไรปีมีลูเนี่ยโอทูด้วยหมวยช่วยไรจีประเดี๋ยวมีฮะก้า มีเงาเหล่าเต้ามุมสีบ่าวกว่าลูกพี่ก็มีเงาหน้าตัวแต่จงงดตัวกันแล้วอ่ะผู้ชายเจ้ามาข้างในอ่างเทียดตัวเลยมาเล่าป่านเนี่ยพี่พี่บ้าไหมที่ลูกมาบอกมีแต่ดีไม่หนีลงอ่ะงามีเอโก้อันนั้นชาบีบีข้าจะมาประเดี๋ยวเทเรไอเบ็ดด้วยยาเลยประเดี๋ยวมาชิวที่ลูกว่ามารีอัตเตอร์ขยันไม่ยากอ่ะเจ้าตัวเนี่ยอาชาตันยากอทวีจ้าวเจ้าสีท่าจาราวะอะไรยากอ่ะ ตัวพระเมียวขณะจีบยาสิสุรานีทบไปไล่ป่าเลยอะไรเช่นมาไอหมอจะลาเลยชีดาจ่ายอะไรเนี่ยมารียาพระเมียวตัวยิ่งไปจ่ายตัวยิ่งไปว่าท้าไล่ป่าเลยน่าจะตัวยาวจะยาวลาบีตัวตับยี่ไล่ตานีเจ้าเล่ทบยี่ขี้ยาลาบาลูกยบยาเลยดาพี่พระเมียก็มาอีสีป่าตัวลาบ่มามาเลยตัวสีมาบ่ตัวสีมาพระเมียชิมาเลยไปดูมาตีจ้ามามาเข้าป่าวเดียดายแม่หนีเมียวไล่จ้ามาบ่ เจ้ากูตัดลบไปบ้าโรไม่หัวลบไปลบไปพี่บ้ามาเลยลบไปไล่ยามารีอลังอบยังพอไปประเดี๋ยวมีเอาอบยังอยู่มามาเข้าละเข้าไปเจ้าตัวตัดส่งจูบันอยู่เกียร์เลยประเดี๋ยวมีเอาอบยังอยู่มามาเข้าละเข้าไปเจ้าตัวตัดส่งจูบันอยู่เกียร์เลยประเดี๋ยวมีเอาที่ไอ้ใจหนอไปทากี้บ้ามาเลยแต่แกลบประเดี๋ยวมีเอาอบยังยังอีข้ามีเอาตัวว่าคุยไปบ้าไหมเอริสก้าจังพูดจี้อะแต่หาหาเนี่ยสิ่งนี้เลยได้สิ่งนี้เลยใช่ไหมตัวยังสิ่งนั้นมาเก่ง
ตะคาเวย่าเมมารีนอกตะคารอเมย่ารอบูกว่าลูเปียวปี้รออโพจียะตุกาวมอมมาซะเป็นชิชินิณะคามัยมอไซมวยรีโกซ้วยเผ่เดงาบะดูเลสู่ราจิบาอ๋องกว่าหึมารีมาจี้เจ่ไถ่ลั่นต้องหลุตวาเรตุชิมายะนี่ตัวตะชามะหอบพูตุตะแค่เดท้นซะเป็นผิดเดท้นท้นซะอั้นออตวาดะลากว่าเมียอะเชิงจินติสาผ่าวปี้ยะยะซะซะตะแค่เป็นเม ตีกันไม่ยอมดอกมาตีดีเลยท้องซาบอกว่าตีเด็กเขาร้องอ่ะเลยเป็นมารีย์งอขึ้นรถไปกว่าฮะงามากเลยบาร์เลยประเดี๋ยวมีเอาอย่างยังเลยเม้นจะเอาเท่าชิวบาร์ดงอตะโกตาฉันตาเปียบ้างเม้นก็หลบไปเลยก็เต็มก็เปลี่ยนมือเดี๋ยวพี่ตัวมาบอกเม้นก็ติดสามสี่เดือนลุติยอกะอาทิตย์เย็นนี้สิ่งที่มีดีประเดี๋ยวมีก็เป็นนี่เนี่ยมาสูบยังยังเอาจูซามาบอกตีรอเม้นเนี่ยไทยเดนี่ลังงูไปตัวไปรอลูเปลี่ยวไปรอเลทเทม่า ไก่ท้าเด็ดเต็มช้อนเลยมารีเอโกอันนั้นตัวทั้วทั้งก็ตัดไล่ต่อเลยอ๋อมารีเอโอ้ตอนนี้ปอดท้อหน้าตัวเลยเกมไม่ดูมาปอดรับบุแต่แกรอมารีฮะตัวเอเต็มเพียเจ้ท้องซากะตัวตัวเองก็สงสารบีน้ำมาจะก้าวไกลหนีจังมาตีแกรอจะคู่แกตัวอัตตะขันไล่ยาเจ็บเพียจ่อเลยมารีตีส่งตัวเรียกค่ะเต้าบ่าวมาอีดันลูลูอัตตะจ้าไล่ยาโรไล่จีไล่เจ้าค่ะซารุจีเอปองเยโกอุตวาลเลมีไล่ยาเลย อะไรลูมีอะไรยากเลยค่ะท้องซาสิเทมาทิ้งเงินเพียตัวเองเอ๊ะซารุเวนยังอ่ะอะคุติไลนี่ดูมาละงาอุตตะมติอ่ะอะคุนี่เปรย์ไลจ้ามาริโกตะผู้พี่ยามีอะไรต้องยอมมาราเจเน่มาริโตในยอดอัติยูนี่ตีจ้ายาบีงาอะไรเปรย์ยาวละมาเลยมติอยู่มาจะไหนมูมาตีกันเอาลูกเสียสีดาลูกยาโอมาเปรย์ลูเดี๋ยวเทียยูค่ะเต็ดคู่ลงงูมิชูท้าเก็บีรออะไรเนี่ยก็ทว่าตัวลีรอเลยอะไรน้องมาริโดนี่เรียกว่าตัวแฮมเปียตัวก้า
อายะตีซาใจเด็กกะลาเนี่ยกูอายะใจขาไม่สวยเพื่อเลยตัวเราหน้าอุ้มอ่ะสามีเนี่ยมูดูผีบีอายะเต้าใหญ่ป้ามาส่งลงเวเนลูกเบี้ยจ่าเลยแต่ยามาตัวเราเนี่ยกูอายะมูอ่ะตายบีเต็งยังงงตัวช่อมอกาเข้าตัวเลยเสียเจ้าตัวเนี่ยกูเต็งยังขอลาบีป้าลูกมาเลยเปล่าลูกเสียสีลูกโป๊กว่ามันนั่นลีลูกลูกกี่สาบีเมนูเนี่ยกูอายะเลวว่าอ่อนใจไหมปัสสันเลยไปไหมลีลูกส่งยังลูกป้าไหม ปาโลยามเลยเปล่าวะจะชาร์มาเข้าผู้หัวยากระกำเพียแต่แข็งยามีเมาเมนูตีเดียวมั้งล่ะตีรับบ่เลี้ยงเงินเลี้ยงเลี้ยงยามีตัวบีกำเพียแต่ไล่ด่าเลยเอ้ยเข้าใจตัวอารมณ์ยาวเดียวมีบ่งอ่ะเป็นยามาเลยปาโลมาลู่เลยเปล่าเกี่ยวกับสิลูกบ่ก่อนเมนูเนี่ยตีเดียวมั้งล่ะตีบาร์เลยตัวอารมณ์ยาวตรงอ่ะเจ้าตัวไล่ปูรับไปลาก่อนเอรีเนียตัวใจยาเอาลูกอดีตขอรอกลาเนียมา เจ้าจังยองยองเนี่ยไล่ลารีอะไรเนี่ยกูยอดเด็กค่ะท้องสาวอาทิตย์อยู่ลารีเป้าจู่ใจวิโนเนี่ยมีวงโอเล่จู่เลยปัทมารอกลาเนี่ยมาเจ้าหลานนี่จ้าต่อเลยท้องสาวก็อาทิตย์อยู่ลารีเอเยก็ท่าใจเลยจอมาเอเยมูลาบีท้องสาวใครทำยากูเล่าไปด่าเลยต้องยอดตาเจนี่เล่นยิ่งจู่รออาหลังโปกานี่เฉยยอดเด็กค่ะอาป้องนั่นวิกามาข้ามายันไหนเอาไล่แต่ลารอเอาวุ้นสาวรีเนี่ยนักเขาเนี่ยเป็นเจ้ากูสีทารีอาจารย์จ้ารอ ป้าสาวพี่นี่เรียมารีอาหลังอ่ะปอลาร์เองเขาอ่ะพี่นี่รอเลวินามาที่ยังชาท่ากันอยู่ท่าอะไรพี่จ๋งเมนูเพนี่จ้าอาหลังปอลาร์นี่กลางนี้ก็น่าสนใจเนาะในอย่างสโลว์น่าสนตัวจ้าเลยท้องสาวเชื่อมสวยรอไปมารีเอชิมเป็นยาดูและทุ่งอ่ะสันจีเลยตัวมาโกบมาวัดท่าเลยเอาอาสาหรี่ฮะอาการใจสีนี้เด็บีขณะกูว่าตาปอบปอลาร์จ้าจะสีท่าตะกี้ตัวพี่นี่รอตอนนี้และทวินนายลูกไม่ยาว น้าสงสัยไม่ใช่หรอแล้วที่อาจารย์เล่าอย่างเช่นพ่อมาเอาวัสดุก็เคลียร์ไล่ตัวมาปีตัวเลยอะไรข้ามาเย็นไปจ้ามาแท้ท่าเรื่องแบบนี้เอาตัวยาเลยท้องสาวค่ะก็แค่ไล่ชานียาเลยแบบนี้เอาตัวยาเลยอะไรข้ามาบีอ๋อเงี้ยเล็ดจะพักกันอ๋อบอกตัวมีเอาตัวลาบีแบบนี้กันท่าเรื่องท้องสาวเลยแล้วก็สกังท่าเรื่องท้องสาวหาตัดที่กางตัวจะอุปยจริงแต่ไม่เอาคู่ลูกมองไม่นี่เรื่องจริง เต็งยังก็มาปอบปอนี่เลยเขาเพียงเอาเงาเล็กก็ล่าสุดท้ายค่ะหรือว่ามาเจ้าไปไม่เลยสิเทมารอเจ้ายังตัวเลยแต่เจ้าอดีตสาวยงเลยเจตัวยงไปไม่ลดทว่ามาตัวไปอ๋อเงี้ยเล็กก็สกังทามีไว้กันฮะแต่เราต้องสีลาลาลูและเทมาทานเนี่ยเป็นชาเลยจอมาพี่จ้าตัวเลยเดอะไรอาคามาสกังทารีและพี่จิวพี่ชาเลยยาเลยเฮ้ยกาวนี่ดีมาลาบีมีเพียงผู้ชาลูอ๋อเลยจอมากระลาเนี่ยว เสาร์ลาบีได้ยินได้ยังเนี่ยมีเพียงผู้ชายเลยตัวสีกามุกกะลาเนี่ยมาเอียมูนี่นะเจ้ามันมีมาสานี่พี่ตาลูกผู้ชายเลยอาหลังก็มีผู้บิดาเนี่ยท้องสาวมากะลาเนี่ยก็ขอกะอะไรเนี่ยก็อันยันทักเคเรมันเลยมาแกงยามาซึ่งไม่ชาดอนก็เลจีไล่จ่อตัวรูปผู้ท้าเกเรมีบ่อตัวเองอะแม่แม่ตาเรนตะคุอปอดูตาลาบีน้องมาไล่ลาลาโกกูจะว่าแล้วมีอะไรท้องสาวมาเชี่ยงต้องขาดทบียาโรเลยเจ้าตามินที่เจ้าฮะ ยาตัญญามามันมีอะไรไม่ดีกี่ยาเลยต้องดูวิสูเรไม่มาช่วยเนี่ยดีกี่ยาบีน้าไปมาเปรียบยาเนี่ยปัตเตเตตเรนี่ก็ส่งสังเกตเลยอะไรลูกส่งสังยามาอะไรเนี่ยตัววัยก้าเนี่ยแกยัวแกนี่ก็เอากูอันนี้ก็อยู่ยาเลยเนี่ยแกนี่ตเรนเป็นมูจังเปรียบยามาฉันจะรู้สูเลยสารุจิเลเทมามาสิโยจังตียาเลยอะไรลูกตียารอมาตุสิมีเลยเดต้องจะทำไมยังส่งท่าเรือลูกต้องยาวตัวเย่แต่ว่ายังเชงโอแค่ไรยาจังมาตียาเลยมาเรื่องท้องสา ว่าจะต้องยอมมาสารุจิโอตบีเปรียบยาวอยู่ตัวจ้าเลยตาบีไม่เลยว่าจะเนี่ยมาเรื่อยๆอ่ะแต่ส่วนเนี่ยตีจ้ายาบีรอวันนี้มีลมเปรียบยาฮะท้องสาวสวยลุยอยู่ตัวเคเรอะไรเนี่ยมาตรึงอ่ะคงจะเปียตัวเลยรอเลยท้องสาวเป็นเนี่ยมาสิ่งนี้เราส่งสารุแล้วแล้วมันมีอ่างเช่นนี้เลยเจ้าตาเหม็นเดียวฮะต้องรู้สูเรื่องมีตั้งมีกูอากูอันนี้เปียบาเมลูกระดิบเปียท้าเปียเมลี ยี่เกิดตัวสั่นลอยมาไม่ได้อย่างเช่นนี้เลยตาเปลี่ยนเจ้าตาเหม็นที่เจ้าฮะบูราตาเวนเช่นใจตุ่นเดือดน่ะลงงานตาเวนุยาเลยสิ่งนี้ราจังอะไรกิจสาบกูมาเล่นในอย่างเช่นนี้เลยตาเป็นเมลเซ่เทมารอต้องดูวิสูเรไม่มาช่วยเหลือแต่ที่ยานีมีเลยแต่เนี่ยยาอุบายเช่นตะคุมาเอ็งเนี่ยยอกิดุยยอกาเจนเซนุยเจ้ากูเล่นอะไรเยอะสิเลยยอกาเจนเซนุยเนี่ยปัตตาบีเนี่ยที่ตาอะไรลืมอยู่อะไรกวยพิจารณาไม่ใช่บีกบ้าบ่มายอกาเจนเซมัง
อย่าดีตาก็ไม่มีอ่ะบ่เอาข้อเอวเปล่าเลยจ้าวิไหมอาชีพการจินเซนวิการ์ดูจ้าเลยโยกการจินเซนที่การจ้าเลยอาชีพต้องจะกบินอาชีพการจ้าเลยตัวเราฮะโยกการนั้นสิเนวิญญาณเราไปพิจิตรเอริอาชีพต้องจะกบินอาชีพการทับบีโร่จินเซนบางอารมณ์ยามยามสว่างก็ถอดตัวเลยโยกการจินเซนอาชีพการจ้าเลยจินเซนฮะอาตัดสูจิงกบินอาชีพการยูทาจ้าเลยตาตาจินเซนพิจิตร ตาตาอยากกินเส้นมาก็บอกมาสิจะส่งตัวกินเส้นพิจิตรตาตาสูเรอหารากาแต่ตะกร้อยป่าตาสกังพิบิฮ่าสูเรอจะไปกันนี่พิลูตาหูตัวจะไปกันลาพิจิตรตาตาเส้นมาเนี่ยละเส้นพิจิตรแล้วอย่างนักข่าวบอกมาแต่สูตัวนี้ละกูนี่ลูกมาตาบีแล้วเว็บนักข่าวบอกมาแต่สูตัวนั้นละลูกมาอยู่ยาลาพิจิตรตาตาเส้นฮะโชคกับเส้นนี้มาเชื่อกันจะส่งตัว จินเซนเลยพิจิตรและอย่าเป็นนักข่าวบอกมาอาจารย์ชูนี่เรื่องเชิงงูลามิงาทิ้งเจ้าท้าบีแล้วเว็บนักข่าวบอกว่ามาอาจารย์ชูนี่เรื่องเชิงงูลามิงาทิ้งเจ้าท้าเรื่องเรื่องเปียร์ยานเลยโชคดีสุดเลยเรื่องเปียร์มาพยายามตะเคียงเอาชีสูบีเสียใจเวลาเนี่ยที่ดูป้องเสียเชิงลูเรื่องเปียร์ชีเลยเดอันนี้ลูป้องเสียเสียตัวยามาเนี่ยลากูอาชีพอยู่เลยอาจารย์ชูจริงอ่ะเสียตัวสังเวียนไปเลยโชคดีจินเซนจริงยามาก็แค่นั้นอันนี้ท้ากู อันมีอันมีเปล่าเลยเจ้าอ่ะข้อเอวอันมีอันมีเปล่าเลยตัวพี่แม่ที่ก้าจ่าเลยอาชีพการตบกันหรอนี่เนี่ยลากูอาจารย์พิวเลยอาจารย์ชูจีเหมือนพี่เจ้าจังโยกการจินเซนเลยมาตาตาจินเซนอาชีพการจ่าเลยจินเซนลูสุดท้ายเลยพี่เจ้าไอ้เนี่ยโยกการจินเซนมาเสียสละมีอยู่สี่เดือนลูพ่อพี่รอโยกการจินเซนจะคุ้มสิมาอาจารย์สี่เดือนแต่ยังหมดจะคุ้มสิรอสี่เดือนอาทิตย์ก้าก้ารอสิ่งนี้กูก็ลิจินไปได้จัง แต่ช่วงเราไปเรื่อยๆสูเลยสิ่งที่กูว่าจะมาหลังสั่งหลานนี่ดาดาโยกาจินเซม่ากูแค่นายโยกีจินลูสูจ้าบีเม่แค่นายกูอัตวาจีมาเอาไปจะนำโยพี่เจ้สิ่งนี้วิญญาณเลยตัวจะมูพี่สิเลยโยกาจินเซม่าแค่นายกูจะขยันเปลี่ยนปีมาวิญญาณส่วนอากูมีเดินจาระพี่เจ้วิญญาณกูโชคดีหน่อยมีมิสนาชีอากูเสียลูนายนี่สิขยันหน่อยสักการ์มีเนี่ยไปอัตวีมาบีสักจาวละอันนั้นกูบอกลูนายยานี่ โยกาจินเซนวีเน่ปัตตาลูฮิโมนาตองบะมาทิชาเน่จินเซนอชูสิเลยตัวเราอัตเทม่าอามาเต้ตาตาโยกาจินเซงาอัตเทนชาซงพิจิตัวนี้เนี่ยละกูอูจีบีกูแค่นั้นเนี่ยวิญญาณอัตเทนโชเตนี้พิจิตันนี้สุยาวามุแค่นั้นกูเนี่ยสิกูพิวเซนตันเชียงจินเจอาทอยาเรจินเซนพิจิตอามาเน่ปกติจินเซงาวิพิวเซนเนี่ยตุกข์ชนะชาพุยเรนี้พิจิตอามาโต สานานาโยกาจินเซงะมิมิโกโกเซียนตงตัดเจจินเซไม่พิจิตรอเมริกามาโยกาจินเซฮะการกันยี่จู่หัวผิวเป็นเจไม่พิจิตรอะไรโยกาจินเซงูจินเจอาทอตูรูฮะฉันทำเจเนอแต่เสียเจโนโกโจอัดวัดสังเวียนเชไม่สิเวอเมียอัดวัดสังเวียนเชเนละกังตีโลกามาเปียเตโลกีอุสาพยาบารุโกมัตตามาชินเจนตงจินเพียแต่เสียจินพิจิตรงูยังสิเลยปะกาวากีดามาพบยาทาระกะ อาจารย์บอกว่าอีกจุดจุดสูงเลยมาทำมาด้วยจ้าเอริกันยี่สูบันอนาคตด้วยอาจารย์เป็นมุกเลยมาด้วยจ้าชิมอันยิ่งเกยจริงสาระรีก็ได้ตัวเรื่องทารีลุลิสุรีราชาโยกาโยกีจินเซย์อาทิตย์ก้าการาชาโยกาลูกคอยอาจารย์พิจิตรเอริอาจารย์ฮะอนาคตเงินตุเดตนาพิญญาเชนุยจังมันสารุนามันเลยในเนี่ยอาจารย์พิจิตรราชาโยกาอาจารย์มาอาจารย์โยกีจินเซย์นุยมา แต่ช่วงตัวบ้าวินเลยสิเลยแต่เป็นอะไรจริงๆมามีอะไรตัวใครโน้เลยสิเลยอดีตก็อาเป็นอะไรจริงๆอันนี้ตาเราฮะเอาลงเลี้ยงยาสวัสดิ์ล้านในเนี่ยสิ่งก็โชคดีในเจมินพิจิตรอะไรจริงๆเจเนบอกกูฮะจะมีก็เลี้ยงยาสวัสดิ์เพื่อนี่ไปที่ลูกตาลูพิจิตรพิจิตรเจตบอกกูสิ่งนี้ต้องตากลูกลูกเอาตัวเนี่ยมาสั่งตาลูไปส่งไปทางไหนเนี่ยทาวราตุกาฉันตายาลุยเนาะขันราเจเนย วิญญาณกับขันธ์ทารุสูอัตเตย์แต่ยารีโกตมาดีเน่ทิ้งทิ้งส่งเสียยารีบ้านนวีโกอเมียมาเปียยศสูจิมเพียงสิ่งเดียวแค่เมียมุกุยาสีในเนี่ยนี่เลยพิจิตรกองดารีนี่ยอกีอัจฉริยะสิอายุนุจวามุอบอมาเอาเท่าในเนี่ยนี่พิจิตรลายายอกีอัจฉริยะมะกาวมุกุช่างจิมบีอายุขันธ์สามุรุโกมาเส้นสาวีพยานตะเคียนอายุงูยาวจิพยานตะเคียนจะไปพิจิตรใจจิยารีอัจฉริยะพิจิตร อดีตจริงๆช่วยกูเล่นหลังจริงเนาะโชคการจริงๆช่วยอาจารย์จริงๆรู้ก็ตัวมีอย่างไหม
ดาวดามินเทนจ้าฮะยอกาเจนเซนเนปัตตาเตลิวว่าชัดรีโกลีลาพัชชูยิ่งใช่ไหมเจเนเรตตองไทยดูสักคำมาด้วยมีเกียรติสารุจิโอตัดยามีเดอะไรสารุจิอาทูรุสันสันจงจุยามีตูเตตัวเรียกคำมาเลยดาวดามินเทนจ้ากูไรจีชูเซซีเกียรติเลยอะไรเนตัสเซเทตองดารีโซเรอเมียวตมิโอทูรุชาชาตัดยามีเดตองดารีโซเรอเมียวตมิอาอะโตลิชอรี ตัวเบียวตัวอะไรกันอเมริกาไม่ตีบุลูแต่ยาวเทตุนี่มีเดอาจจะยังจะพี่พี่เนี่ยยินอะไรอาจจะงูยาวลายอ่ะเปลี่ยนบ้ามาลายอ่ะอุรวาชีดอเลยป้าวงจีนจะไว้มาหรอมาอยู่ด้วยกับพงอุตานีโอ้ยสิมาคุยอุตานีคุยอุตานีป้อชวนลายเลยโหดยังก็ตัวมายาวลายเฉยมาอ่ะคุณลูกคุยอุตานีโอ้จ้าเกียร์เลยตัวเบียวตัวอะไรเฉยมาเชื่อไปลานี่ตัวเรื่องมันเอาตัวข้าวสีเดียวตีว่าเลยแต่เราไม่มาเลยให้หมอหน้าเต้าหน้าหมอมา ลูรีนี่เรียนอยู่ที่ไหนพามาลาลูสัตว์วินิจิมันมีอะไรไม่นับพามาอาจารย์จ้าอย่างไรเสียก็จะมาพิจารณาไม่ยอมจีโลละจะมารู้ว่ามันเนี่ยสกาวไปพิจารณาไรมันเนี่ยสกาวลงว่ามาพิจารณาว่าอู้มันเนี่ยเสียก็เรียนยอดเด็กข้ามาจุยอย่างมาว่าลูอภิองค์กันเลยเนี่ยพิจารณาสาวลารีฮึต้องได้รีดาวดามินเทนจอมามันมีอะไรไม่ต้องได้รีก็จุยมีอะไรอย่างรอมีอันส่วนอันอ้อตัวเลยใส่เทมาเลวันตาเดลูพิจารณาไร ตรงนี้อาหูดลูกก็จุยอะไรใจปู่ท้าเกิดตัวนุ่นยันพี่เบี้ยวนี่อันนี้ยังเป้าว่ากูเข้ามาชงทารีอันนี้เป้าว่าบ่มานิมูนิสจุยจุยกับปลาลายอาการนี้ยอดเดียกข้ามาอันนี้เป้าว่าชีกูเป้าขโมยยอดเดียที่สวยชาลัยโตวิ่งไปเรียนยันนากะอันที่น่าปลาลายดีที่อาการนี้เป้าลูวิ่งลาลาเลยตรงนี้ก็ลาบ้าจวัดจะเช็ดเบี้ยวนี่ชอบกันเจนเซนจางงูลีลานี่รำเข้าลาเสีย ชอบกันเจนเซนสุดาใส่ซองอ่างก็ต้องผิวไปแล้ววันนี้ก็ต้องชาลูยาดาไปจะมากะปู่ปู่ยังต้องเต้นสมามุนเนี่ยชอบกันเจนเซนอาจจะมีอะไรเช่นเก็บบุบารีแต่เจ้าก็ตัวเจนเนี่ยนี่อ่างก็เลวเลวกูตัวไหนไปวันนี้เนี่ยนี่อ่างก็เลวเลวยาวาเลยจะมารู้อะไรใครวิ่งหลังเจนสุดาไม่ใช่เดี๋ยวไปทาร์เรอคันสุดาเลยเป็นยามามาไม่ใช่บุลูเอเอซีจีเปียวเปียรีดาวดามินเทนจ้าฮะ ยอกาเจนเซนรีสวนอาทมีปงรีโอตีรอมาอ้อมีดอเลยอะคือตุ้งเชี่ยมายาวนี่เลยตองดารีฮาวินยิ่งกูบารีพี่นี่ยอดลาลูตันเนียพี่มีเลยอะคือลาลาตองดารีเอเซล่ากูบาวินยิ่งลายสิ่งก็เป็นลูเทนลูเลยกูบาวินยิ่งลูเทนมีลูบ้างกูบาวินยิ่งเลยตามันลูเจ้าเนี่ยพามามาช้าบ้าอุสยายเอออุสยายเลยตึงมีสีลาบ้างอะคือจะมาลาลาแล้วพยายามยาลู ปรามยาจีอาจารย์ตีเจนลูบ้าดาวดามินเทนจ้าก้าตู้ส่งสัญญาณมาอาจารย์ช่วยกับพี่ปลายเจนน้าสาวส่งสัญลูกยาร่างก้ารอตู้รู้อภัยเรื่องก้าท้องสาวสุดเลยลูกที่เอาสีมาป้าตัวเรื่องลูแต่ยังใจยาวาเรื่องท้องสาวเปย์เอาหนีเดือดสุรากาโรส่งสัญญาว่าโอเมตองเรื่องก้าอาจารย์จะเอาเงินตันนี่ไปมาปรามยาลูรีเอ็ดเลทมาไม่ใช่หรอไม่ใช่เรื่องสีมายาวนี่ไปตู้เสียปรามยาโอเปียนอยู่บูการอ ตามันสวนอาศัยอยู่ในเมียนายมูลพี่เลยปลุกไม่สามอยู่เลยไม่สายอยู่ทุกคู่เย็นเมียลงอภิเษกอาจต้องพิจารณาเลยเอรีปรามยาโกเปียนยาบุอันนี้เอ็มยูมิวเนี่ยยังสั่งจ้องดูยาเลยไหมชาวบ้านจะนอนจูซาบ้าไหมเป็นยามาสีเลยปลุกจูซายาเมสุราอุดาพี่เปียบ้าปรามยาจียาวนี่เดนียาการอฮิโมนายเอ็มยาเพิ่มยันซาบ้ามาสีเลยปลุกเปียต้องจีมาอยู่ที่ยาสีเลยเอรียามาสีบ้าเอง จะนอนเดียวเทตัวลูกพี่นายพามาละเอริยัวกูไปลูกยาวตัวอะไรสูบีเรือลูกอ่ะพี่ยินลอยเนี่ยเอริยัวกูยาวตัวอะไรบ้างตัวมันพี่ลูกเลยไม่ยาวตัวละเทมาพระมีชีนิดอยู่ของพี่ตัวเย่มากันนอกจากเขาเขาไล่หนีเราละกูน้าสาวหนูเอริยัวมาเวตัวเตยตัวเกเรเอริยัวชีเรนี่ฮะกูตียายจะนอนไล่ตัวพี่ยาวจูซาเก็บไปไหมเสียเดียวเทเราตัวลูกมาพี่ผู้วันนี้เราก็ปลาเราก็ตาเรียว ในนี้จวนเจนเนี่ยพอรีบ้าบูรอลูเลยเสียก็เปลี่ยนบ้ามาส่วนอีกเก้าไม่เมื่อพระโลกก็ตาเรียนในจุดเดียกข้ามาบ้ามาตรงเปลี่ยนในมามาหอบเอาแต่เจ้าเอรีเนียบ้าก็ตัวเรียกข้ามาโรเอรีบ้ามาในนี้จวนเจนเนี่ยลูรีกว่าข้อตัวสิเชมาเรลูพี่รอเท่าจะมินทิจวกาเก้าหนีพี่อะไรจีเก้ามาบีเสียรู้เอรีเนียก็ยาวเจ้าค่ะอพูกว่าคุณเป็นปีรอจะมาไล่ลาเก็บมาไหมดีใจเรียมายงถ้าดูในอุโมงค์ละ เอริสกาเจ้าต้องดูยาลาบ้าจวนในเปลี่ยนเนี่ยเสียก็จะมาโก้ถ้าดูจริงดีลูละ
ด้วยเจ้ามาเลยต้องดรีเจ้าน้องต้องดรีเนี่ยจะจริงด้วยบีกันเลยก่ะสิ่งที่มาอเมริกันตัดยานี่มีว่าเลยเจ้ามาเลยเสียก็ตัดยานี่ว่าเลยอาจารย์จะน่าทัดด้วยยาออกมาบอกเสียยี่เนี่ยตาสกุลสีดูเจ้าฮะที่สกุลนักขุนสีนี่ตั้งยาเดี๋ยวเนี่ยเดี๋ยวตัดยานี่จะมาว่าเว้ยเสียเจ้ามาตัดยานี่เนี่ยตาสกุลอเมริกันพูดท้าปอลูเจ้าจะมีที่เจ้ากังสวนน้ำมันเลยตัวสกามอยู่เปลี่ยนเนี่ยตาสกุลสุดา ปลุมอยู่พยานอะไรเอริกาต้องดูดีกันลีน่าตัวอัตวินเนตินยิงส่วนในพิจารณ์ยี่เนี่ยตาสกุลพูดในสุราสิส่วนอาเชตุยต้องชาร์จจำนวนว่าไปลูดิเอาเยกูมาชีเดส่วนอินสกุลนี่ฮะมันเอาวิญญาณเสียปลอบปีราวาอะไรส่วนอินวิกาชีรูสันอาพิจารณ์อาจารย์เอียนเนอันนี้จะส่งนั่นไม่ลักษณะลูเล่แต่มาลูยาวาเร่เสียพิจารณ์ตรงดูดีเอริส่วนอาฮะ ตัวเนี่ยที่ดูจะมีลูรีอ่ะดูมันเอาวิญญาณที่ดูเล่าขับไปเลยแต่เมื่อตาสักวันเนี่ยที่ขโมยพิเศษนั่นไม่ดูว่าไปจะโน่นอะไรเอาเนี่ยเราเสียบไปว่าเอาอันนี้จะอุบมาพิจารณ์ยังแล้วตัวยังเสียมาเต็มลูแต่กูพิจารณาเถอะป้ามีเถอะพี่เอามาเลยลูสูงยิ่งจะวันที่จ่าเลยสัตว์ลูพิมาพิบ้ามาลาลูสูงยิ่งจะวันที่จ่าวันเลยเอริสูงยิ่งจะก็แต่ข้าแต่ข้ามาใส่ส่วนอื่นวิโก เชื่อสิพี่จะไปเลยส่วนอินสิ่งที่พี่สิ่งตัวเองอุปาทังอ่ะปูปีโรอาการน่าจะเจ๋งที่อาการมันสวยมัวแต่สิอุปาทังอ่ะแต่สิอุปายอดดอดาบาเวอุปาทังจังอุปายอดเอสุเรทบอลาอามาบาเวดีโลเวเสียส่วนอิงอ่ะต้องชอบไปพี่ก็พี่ยามีด้วยก็ด้วยยามีโลยงจีจะทายเอริส่วนอิงอ่ะแต่สิยิ่งตาสักวันอ่ะปูโมเจียนลาสิบีแต่ยังในที่เดียวยิ่งตาสักวันจีเอียนที่ด้วยในมาเลย จะน่าจะบอกป้าบ้าไปตรงดรีเมื่อตาสักวันนี้เองที่สมุชิบีมาลูจินด้วยกันยานในเนื้อสูเรตบอกมาเฮาละตรงดรีพยองปีรอเขาเนี่ยพี่อะไรเขามาวิน้าไปอาเชนวิมาจะน้องเสียใส่ส่วนเองโอตรงดรีเสียก็ไม่ยอมยอมปอบีเมื่อตาสักวันนี้เชนวิเอาจะน้องจูซามิลูเปล่าเลยตรงดรีอะป้ามาพี่มาพี่รอไปป้าว่าจะเอาเขามาพี่เอาค่ะอาพี่เอาพี่ทว่าตัวเลยรอเลยตัวมาอันนี้เนี่ย เป็นปงเป็นนี่เปลี่ยนเลยทุกข์ทรมานในโลกนี้ท่าทางมิ่งที่เจ้าอันนี้ต้องรีบย้อนตัวเรื่องใจเพราะมีอาชีพตัวตัวยามาอพอกังลูอัดเสือร้องชาวพื้นที่รอคุณลูกไก่ในเดือนนี้ยามารอเพราะลูกก็ตัดเรื่องนี้ไปแต่ใจจวนเจนในนี้ตัวเรื่องไม่ใช่แบบเช่นเดียวน้องสาวน้องยามาในยามาจังเกลี่ยเสียใจตัวเรื่องนี้อุบังกังลูก็ตัดเรื่องรอแต่จะยังกับมาจ้าเลยยานี้น้องท่านนับขันจ้าเลยค่ะ เสียจีตัวเรศานี้อุบังกังโนนายเอาชาวนาเลยตัวโนนายเอากาเลยเจ้าตามินที่เจ้าเนี่ยเปลี่ยนเลยจุยารอความยาววันตามเพี้ยนเลยเสียจีรู้อคุโลยาวลาจารอจะเอาเพียงอตโตกวันตานีดาจะเล่าเมียเมียเจ้าลาเลยเมียลูมาเทมีบูเป้หอบามเลยมองเทนจอยเมื่อเสียแต่งยูซายากเลยกาเพียงจะจ้าจ้าเพี้ยนเลยดาแล้วมาขยี้อคุอตันมียาลูดาน่าเปล่าจ้าตัวยาระตาเถอะเจ้าโดนนายเอาสลงอ่ะยี่เดจี แล้วมาบ่งทอดจ้ะสงสารยามีกิสาละแต่มาไม่เอาทุกสังกิสามอยู่ลาลูเสียจีตัวเรศามีเดทุกสันเนี่ยพี่จะขวดจ้ะสงสารยามีกิสามอยู่ไปหันจ้าราบ่อาจารย์ส่งพี่ว่าโอ้อุบังกังว่าประจัดจ้ะมาแต่ไม่ยอมวางนี่เด็กกงบัดจุยก็ทุยทุเลยเป็นมีเดวันนี้เนี่ยประจัดนี่เดพระมียาตะลงอุ้ยชาวพื้นเปียไม่กิสาบ้าไปที่กิสาเอาไม่ยิ่งจะน้องต้องยอมเสียเวลาในจุดเลยเลี้ยววัดเจนี่อาจจะคู่กับวิ่งวิ่งยามี หันจ้าราบ่มองเทียนจอยเอ๊ะเสียงจีร้องเลยเสียงเปล่ามาแต่ตาลงนี่กูยังยินนี่นายเอาจูซายามาบ่ที่รู้เรามาลูกปานี่อับไปเจ้าจะจันโอรู้อพอจะเอาโยต้าว่าองเมลูเจ้าจะมินเทียนจอยก็ชี้มองมองพี่อะไรจีตาเถอะเจ้าดูตียาองพี่ตาเมียเจ้าองเลยพี่ว่าองลูเสียจีตัวเรศามีดอเจ้าจะมินเทียนจอยก็ประเดี๋ยวนี้ประเดี๋ยวจะเอาหนูตัวที่ตาเมียพี่อะไรลีดีเสียจะน่าพี่สีสุรา ตัวยี่มูลาส่วนอื่นวิสิเดอต้องชาร์จอพอมาโมดีบีส่วนยี่พยองเลรุเลสิเดเสด็จนาเรเดมาประเดี๋ยวมีหาที่กาจารีเสด็จนาทบ้าพี่ตลูมาใช้เพื่อการส่งต้นส่วนมีอุปยาวลิสิเดเขาเกี่ยงจีเยี่ยมานายงงงเนเจมีนาผิวดีติงไปยาเรสิเวจักกายี่มาพี่เอติยันซาตาพี่สิรุโกลูเจนาทบพระมียังงมาโกลูเจนลูมายามันนี่ใจเข็ดติงไปเดลูสุยามาเวปลูจังเลสิอาจี อะไรก็เสียใจตัวเรศก็ประเดี๋ยวงั้นมองในประเดี๋ยวเอาป่าตาเรก็จะคู่กับพี่อะไรชอบมีนี่อุปโภคเลยฮะ
tu ye on a long o, pa ye me ni mjana da pi lo na o, han da pyo su mi do, ni la gan a pi ma ya ru a cha pi do, a je jo ne amara pu ra o a po khan ya de, a ri na, me no me ha ken o me ni go, tan ama khan a pi, ka wi lakkhana di pa ni chang o yi ta de, u chain go sa yi do ji khan a pi, ingla nai ngan go si lot de, ken o me ni ya tan ama, a saung a yaung ne ingla pi o thwa khwa twa ya de, a gari pa ye ma ne twi do, นานายงานชิจิเยเมซะซะกาเปียวจาเรเอกรีบะเยมะหามิญญีอูก้องโอปิริจาสิอินอาเนปิรินชิเมียวปะจีเงรี่โกปะตะปิเมมะปิษิญมောင်းโนบะเยเมนงจังกันตาฤยมารอมูเยนสุตองเมตตาโปตะจองเมมะปิตุปิตาโรเยอูเยตะระพุบะเยนตะสุอะเพอะตะยาจอเสบิอ้าวโจตอมูเยนลูลาจองเปียวจาเรเอกรีบะเยมะหามิญญีอูก้องโอต้วยไวปิอาลาบะตะลาบะสะกานีโนเปียวปิร ပရမရာကြောက်တန်စဘာကောင်းနန်တို့နဲ့ကျွဲဝါတော်မြမပြည်ရဲ့အခြေအနေကိုမေးမြန်းရင်းလေးပြုတယ်မင်းကြီးဦးကောင်းမှာမိုးကုတ်ကြောက်တွင်းနဲ့ပတ်သက်လို့ရောင်းချနိုင်ခွင့်အာဏာရှိမရှိမေးတယ်တွင်းနှစ်ထင်ရောက်အောင်မြှောက်ပြင်ခံရတဲ့မင်းကြီးဦးကောင်းဟာနေချဲ့ရဲ့ကြော်ကွင်းကိုမမြင်ပေဘဝင်အမြင့်ကြီးမြင့်ကသူ့မှာရောင်းချနိုင်ခွင့်ရှိချောင်းကိုလည်းဖြေးဆိုတယ်အဲ့ဒီအခါအေဂရီဘယင်မကမိ
ไอ้กระไรไปยังมาเนี่ยโมโหเจ้าด้วยไอ้ยังเอาไว้พิวเก็บผมตัวเราอุเลเจเนี่ยเมนอมินไปยังหาอุกาวยังสกาวจ้าดอมูโรยาสวาสิงนั่งที่ไข่ดอมูรีอุกาวน่าทันสกามาพิวโรเบตัวนี้บ่าวินเนี่ยไม่ด้วยนี่ไข่มาเบไอ้กระไรไปยังมาก็เสียล้อไล่เจเจ้าด้วยไว้เมตันดมันวิชีโรก็ใส่ยาวลาเร่เมนอมินไปยังอ่ะนี่ดีไอ้เจ้ากิสานี่ยาวลาบ้าตันนี่ลู พี่ดิฉันแต่ละมันวิ่งมีหนูมือแต่ละมันวิ่งก็เจ้าด้วยไว้ยาวลาจังแต่เราอุ้งเท้าพี่สาวก็สั่งใจเอรีอาการไม่น้องไปยังเนี่ยชาซาอินเดอร์มาพิจารณาเองก้ามีสาวก็อยากส่งสัญญาณเสียไปมาแต่ชาซาไม่น่าช้ามาไหนไหมต้องอยากขันสัญญาไม่รู้ไม่น้องมือไปอุ้งเท้าก็วิ่งจ้าตัวเลยแต่ละมันวิ่งเล่นเต้นเต้ก็เปลี่ยนตัวจ้าเลยไม่น้องไปยังอุ้งเท้าอยากจ้ามีไปยังจีเงือกก็ขอร้องมือไปเอาไปอาจจะไม่น้องมือเลย มามารู้ดีจะข้าพี่สีร้องก็มาอยู่จะกันอย่าไปเบียวยังบีอาจจะมุ่ยพ่อไปสิกูจ้ารอไม่ยิงก็ง่ามุกเอาเจ้าด้วยงูมาเสียมาเช่นตัวทบอาจารย์พี่ดีชาเป็นยังมาแทนยังไงบีสาเจ้าเอายายยังยารอไหมไม่ยังไม่ยินเสียงเลยก็พี่ไปไม่เช่นยิ่งเชื่อหรอกล้อว่าโดดามองหันเอาก็ไล่ไม่ใจเสียพี่จ้าบ่ไปสีรอเลยดีลมมาพี่ยาเลยเอาเจ้าด้วยงูยังบีมามารู้เลยมาตีกันเสียดาอันลงนี้อาจจะมุ่ยจ้าบีดอก ไม่น้องไปยังไม่สู้จักกูสัจจะที่วิมีบียาจีจ้ารออะคือลูกชาวเจเน่ชาวเนื้อลูกตุ่นยันเนื้อตัวยังไงดอกอะยังเอาไว้เปียเอาหนีไปเรียนเนี่ยเพื่อไล่ตาบ่มองน้อไม่ยังในมือลูกพี่บ่ปีเปียเอาไปวันนี้เนี่ยใจไม่ยามาเลยมามาพยายามพี่แค่รับรู้ชาวบีอะพี่ดอกเจเน่ลูกเนี่ยมีเลยอายุยี่สิบเจ็ดมาเวมองน้อพยายามอันนู้นไปลูกสีมาเองก็มาเลยมามาเองตาเราโบราณโชติกาเวโบราณก็เข้าบ่มองน้อ อะไรหรอมาอู่เขาไม่ได้หนีเลยไม่น้องไปยังนี่อายารู้ชาบีอาเจ้าเนี่ยอเมริกาบูรามโยก็ปวดท้ายสวีปีวันนี้อู่โบราณก็ตัดยาหรอมูลาเลยชาเจนตานอเซนเตียกูอเมริกาบูรามโยก็เสียลบีอู่โบราณก็ข้อเสียเลยไม่น้องไปยังเนี่ยสัจจะเจวีไม่เป็นอาเซนนับอารมณ์มาเสียดวงเราไม่สั่นเลยสิเลยอู่โบราณยังสีลาเลยค่ะไม่เป็นเขาเนี่ยจังปีเนี่ยปัตเตเตอเยจีเดจเจ้าด้วยยังเวกิสาวพิบยาหรอมูเล อุโบราณอ่ะพี่เอ๋ก็เส้นสับปีปูบันเจ้าจะสู้ยังน้องมือบุกเสาทับปีมันนับเป็นอวัยวะตันตะมันวินเนสกับพี่ยามาลูกอาเด็กพี่สิริก็ต้องแค่ไหนนั่นเสียงประเดี๋ยงงามมากเจ้ายารนาจีตะลูลูกอารมณ์เนสตาต่อเจ้าเลยยารนาตะลูสวีทีมวยสตาทารีเจ้าเงยยารนาตะลูเอรีเจ้าต้องลงอ่ะลูซีตะลูต้องพิวบุลุ่ยอะไรเด็กค่ะอุโบราณอ่ะเส้นนับปากูอุชาบีนี่เองอบยังไงเลยน่าจะเนี่ยมันน่ะมา小阿娟外面有破烂哈，包那让阿嫂养那个，我先查理的。谁都问上那个，稍稍养你道理。阿外罗等他们为那么对的哦，没呢，这车底脚轻点哦。阿外罗等那个少女查理的，阿等家罗嘛，小阿娟外有破烂要那边。阿外罗等他们为个阿嫂那阿娟嘛那样查别的。我个叫阿娟阿外来的，阿外罗比马的，马拉家嘛。阿外罗罗比，阿外罗罗也一个一个马子呀，比子巴也啦，比子家嘛。
ကောင်းပါပြီကျွန်တော်တို့ဘရင်ကလေကျွန်တော်ပြီးလေအားလုံးပြီးပါတယ်ကျွန်တော်ပြောစကားကိုဘရင်ပြောစကားလို့မှတ်ကြရမယ်ကောင်းပါပြီဝင်းမေနိုင်ငံတော်ကိုအုပ်စိုးကြတယ်မင်းရဲ့ချင်းချင်းဖြစ်ရမို့ကြောက်တွင်းအယောင်းဝယ်ကိစ္စကိုပြီးပြအောင်ဂရိစားချုပ်အတိုင်းပြူကြရပေမပေါ့ညင်ပေလို့မလိုပါဘူးဒါပေမဲ့ကြောက်တွင်းကိုတာမုံမဖြတ်မီအဲ့ဒီကြောက်တွင်းကထွက်တယ်ကြောက်တုံးလုံးကိုအရင်အဖိုးဖြတ
เจ้ายองหาคนนี้ก็พ่อทวีเลยไอ้ยองต้องวิ่งวิ่งทวีเลยไอ้ที่เจ้ากูอุโบไหลงาเตยอยากเบียกูจะมุ่งเพื่อใครเนาะแต่ไรพี่จะมาจ้องเสาเจนเลยไอ้ที่เจ้าเงี้ยกูก็มองเนี่ยมาเพ่ทบีหลอกอาเจนเนี่ยสตาร์ทารีเจ้าก็เลิกกูจะพังกูมองจะไปตาอัดเวนเทวีก็เลิกบอกเจนเลยเจ้าไอ้ยองนี่ช่วงต่อทวีเนาะนั่นถ้าคนนั้นไปตาเนี่ยเท่าไรยาเลยเจ้ายองนี่ก็จะเพี้ยเพี้ยไอ้ยองทวีเสียเป็นเช่นเดิม เดี๋ยวอยากเบียกับไอ้ที่เจ้าเล็กกูต้องพี่ท้องจะมาจ้องเสาเจนเลยไอ้ที่เจ้าเล็กกูเลยก็มองในการเท่าไรเจ้าสมานนั้นเสียงเปรียงงามมากจริงกูก็ต้องไปตามมาคนนั้นไปตามที่เท่าพี่รอก็เลยบอกเจนเลยต่อไอ้ยองจะไปไปเนี่ยก็เลยเวียงกูพิจารณาเลยรอคนนั้นพี่ท้องจะมาจ้องเสาเจนเลยก็ยังเอาไว้รอดูตามอามาจูเจ้าจุ้งเอาไว้บุษกาหน้าท้าบีที่เจ้าต้องลงหัวไอ้ยองไว้ในอ่างไว้จ้าวที่เราจะมุ่งหน้าเนี่ยเจ้าจุ้งกู มองเห็นนายยาวมาเอาไว้รอกูจะเลยเล่าหลาชาระอันเสียบาละไปยังเอกรีมาจีกูจะปีเปียปาร์เรสโอบีมาปีเปียดาวันเสียบีเบ้ชีบสีรอบยาเกิดตั้งอามาตุเข้าสู่เกเรสาเจ้ากูพิจารณาสามาเอาปีดีชาตั้งอามาตุก้าสาเจ้ากูทบพิจารอุโบไหลพัชชูจีปีรอตั้งแต่มาโนชีมาวิสอบเปียขาดอดาทรายเนอสังโดมาทรายตัวลีเด อดวินสาวมาจะซีจะจ้องจีชูน้าท้าวหนอมูลีเอชี้จ่าเรื่องเส้นหน้าบ้าฮะอุโบไหลเอ็ดเจ้าสุดจะปองูจ้าตีจุ้ยมียาลีรอแต่พี่จีเยเรนี่โดเมเอจิโกเกเดนายส่วนเนื้ออุโบไหลเอยังพี่ยาอีเอเชงโอชิจูบีอุโบไหลโอสู้เล็บปากาเรเปปีรอมูลายารู้อะไรพี่เล่ชิมีเนียนพิวเรตากาโรพระมียางงมองเนบิสาเจ้ากบพี่อังพี่ไลจ้าเวอแมนอ่ะเดียพี่เอเดียกจีโกแต่พี่อาทรัตเตพระมียางงมองจ้า ยามาในงานเยเรนี่ยามเอเยก้าโลกเองเกียร์เรลูสูนัยเดลูพี่แต่พระมียาจีอาจารย์งูเนี่ยเช่นยันเป็นจุดวิสัยที่ตัวจ่าเรสูนี่เลยมามาวิบูมาฮาวลามามาเรสียจีเดียเช่ากูจีเกี่ยวมีนี่อู่กาวเย่ยันอเมียวอเมียเน่บงจังก็ในงานอเมียจันโอทารีเจรนารีอาจารย์งูอาชาติพี่อาลูรีตีตัวเกียร์เรสูนี่เลยมามาบ่าวูฮาวปาเรสียจีมีโนมินเลทเทม่า ไอ้ลูกมาวิ่งมุ่งพิวเกย์ออกมาก้าวเอาตีบ่เป็นยันเลทเทม่าเลยอู่กาวเย่ก็จะชามุ่งไปดูตีตีงัดที่มาเย่พี่เขาสูดเสียงเนี่ยสังเวคเลือบไปยังงูเนี่ยเช่นยันเป็นจุรีก้าจักรเล่งงักเล่พันนั่นลูอ๋อเลยเด็กกูพันนั่นเกจาราเบ้ตาจ้องไปยันนั่นจ้าเลยเท่านี้อาลิซาคนนั้นคนนี้ก็จะชอบพิวปีอู่กาวเล่นเท่ามิ้นเซ็ปเจ้าสูบีพี่จะมาพิเคราเบ้มันเอาปอกไว้แต่พี่ก็อิงเล่ดูตั้งไปปีเดียวมา แต่ชาวลู่รีดาดูข้ายาวใจอะไรอู่กังว่ารอนั่นรอน้ำมาเบ้เอ็งยี่เอ็งเอาเนี่ยอาการนั้นนี่นั่งเกเรลีข้าเนี่ยสลีทิงอ่ะนั่นนอนเรียวยาวจีเช่นเป็นสียาบรมยังงามากูเอ็งยังทรงตั้งอยู่ราวจีเนี่ยผิวเรียบรมยังงามากูไปเล่าลู่จีนยาเรศุระอติตาอีเบ้ที่อัชชะกาเลเต็มโอซิมากระเรกาเกี่ยวงาเล่าเท่าชาเกราเบ้ที่บ่เป็นยี่ปารอมูเบ้ฉะนั้นอาคิริมาอาจินสันบ่ว่าเนี่ยนิยาเรชัยมาเกี่ยวมีนี่ แต่พี่เนี่ยเช่นตะเคียงโง่จอมบ่าวยาอ่างซีมันแกบ่งโง่อปารอมีอดวิ่งเหงาเปียวเปียตัวอะไรแต่เวก้ายูซีอาเบสียาจีอปารอมีอดวิ่งเหงาอุสันช่วยมาจ้ามาพอเปียทารีตีบ่เป็นยี่แต่เวก้าสกากะเกี่ยวมีนี่ฮะงาขมีรอนละทักกะมีนี่คลีงาละทัมมามีจีอจีส่งยาดูโอตนารอมูเกเรก็มองมีนซ์มาเป็นมีนซ์มามาไปเรียรูปเช่นมีนี่มาหาตัดต่อเชียวงาไปเรีย เจ้าสีดาวิโกงาตนาโรเรและนาวินียาดูโกงาอันนี้นอมูเรอคุณีอะค่ะที่อารุเนสุยโนเต็มยี่โกปีไหนตัวยาดูโกปีไหนเนี่ยเดี๋ยวมองหน้ามากระลาบียาวยาเจมาเต็มจังยาวยาเรดาวิเมงอารุมาเกี่ยสามสิวอิงเกลิกาตันเนตตันเป็นทาร์เรซีเอทุกขามียาวยาสวิงอสังสาวปอดาวิงอสังสาวโลกาจีโกจีเตสับยาตัวตัวจีสุชินจีสุดตัวตัวดีลูกชันตาตัวเลสิมชันตา
สิฉันน่ะตอนเรื่องมันฉันตานางโง่เลยอเมียดูข้ายาวเสียมีล็อกกี้ล็อกเอาตียาเลยมาเก่าพยายามเอาเมียวเมียนตีเลยมั่วสุดปัญหาตัวสั้นๆเลยลำบากอยู่ชัวร์เอาไว้มาโมโซมีมิวเรียบงูสิ่งเจริญลูกเกี่ยวมีนี่จังนางเงี้ยเนี่ยพยายามอิงเลยเลือดเทปายาเรื่อยลูกตอนเวลาจะก้าวสู่เวียนสี่รอยเดาตามมีถึงจังก้าอ่ะป้ารู้มีอุ้งเส้นสีมันจะมาตีบ่มีเหตุตอนเวลาจะก้าวเปลี่ยนเปลี่ยนเลยค่ะเสียจิตตัวเรื่องสั้นเลย อุบังกาวโนกาสิมาตามาตานีแต่เพียงกูจีชาเลยชาเลยดาโรพิเศษแทนพี่พิเศษแทนพี่สุริสกาลูปะกูแทนพี่พิเศษจริงแต่โนเลยอะคุโรพิเศษไม่อุบังโนลูมิโอริกาอะลูลูปอลายาราเวปอลูอุบังกาวอ่ะพี่เลยจบพี่เจน่ากาพระมียาตลงอ่ะจังพี่ไปแทนพี่พิเศษเลยที่พี่เลยสุราอูพี่เจน่าวะจังมียาตนาสุรามาไทยแต่ไม่ชูท่าเกย์อะแต่อันที่ยี่ที่พิเศษไหนเนี่ยแต่พี่ มองเห็นจอบอยู่เลยวันนี้มีลูกสาวเลยพระเมียหาตัวเนี่ยพัฒนาได้เลยเดี๋ยวไปเดี๋ยวอาทิตย์นี้ตีจ้าราสุรจะดูเลยเบลูอันนี้จงใจอย่างองค์แม่ไม่ตีเดี๋ยวโน้ลูอุบังกาวอ่ะพี่เลยพระเมียใส่บุญเสียสิ่งเดียวอุบังกาวเองจะดูว่าพระเมียก็ปั้นใส่ลูกสิ่งนี้สองยอดมาไม่เข้าตาอันนี้ยังไม่ใช่ไหนมาบุตาเธอต้องได้รู้สูตรเองเหมือนกันเลยพี่ตัวเรื่องใจสูงยิ่งพระเมียก็อันนี้อารมณ์ยาเรนี่ยามา ชาวนี้เรียนรู้เพียวตัวเลยปลุกนิยามยุ่งยากชาวนี้รักเลี้ยงยากจีอาคุโรต้าเอามาเพียวไหนเดียวยาเช่นยาดอมาเวปารีสเซอร์ที่ทางเวียนบีอายุขันจียามีอันนี้น้องมาเสียจีตัวเรื่องสั้นเองอุบังกาวโนก็ตัวเย่สักแค่มาเวเนียทายเงินสี่เซนปีไล่ตัวเลยฮักเกว่าสิดีกรีตั้งสนุกชนิดเต็มสมุกโตที่มาเรียนยานาเกินเพียวว่าสิน้องยามาดีใจเลยสัตย์ไม่งงเต็มสมาพิจารณาสละสามโยคันซาบุ